ต้านสาธุชนตังหลาย ช่วงนี้เป๋นช่วงตี้เฮาจะได้ปลูกพืชพันธุ์ธัญญาหาร ของกิ๋นของใจ๊ของบริโภค ญาติโยมเฮาจะปลูกจะฝังหยังก็ปลูกฝังในช่วงนี้ เพราะเริ่มเข้าหน้าฝนเต็มตี้ละ เดือน 9 นี่คอยเถ้านอนน้ำ เป๋นเริ่มของก๋านฤดูก๋าลตี้จะทำไร่ไถนา นาปี๋ของแต่ละท่านแต่ละคน ก๋านทำไร่ไถนา ทำนานั้น เป๋นก๋านกสิกรรม ก๋านเพาะปลูก บ้านเฮาเมืองเฮาเป๋นเมืองกสิกรรม บ่ใจ้เป๋นบ้านตี้มีโรงงานมีหยัง เฮาก็อาศัยพื้นแผ่นดิน อาศัยป่า อาศัยน้ำตี้อยู่ต๋ามธรรมชาติ ความใกล้ชิด เฮาก็อาศัยสิ่งตี้เป๋นธรรมชาติเหล่านี้ได้ปลูกได้ฝัง เพราะฉะนั้นบ้านเฮา ถึงแม้ว่ามันจะกีดจะก๊อม มันจะบ่กว้างขวางสักเต้าใด ก็หื้อได้ปลูกได้ฝัง ถ้าเฮาบ่มีตี้ปลูกตี้ฝังก็เตรียมภาชนะ ภาชนะอาจจะเป๋นกะละมังเก่า เป๋นยางรถยนต์ เป๋นเอาดินดำมาใส่ ปลูกผักไม้ไส้เครือเข้าไป ผักไผ่หอมป้อมอะหยัง แต่ก่อนนี่เปิ้นต๋ามหิ้งน้ำนะ หิ้งน้ำ จานน้ำเนี่ย เปิ้นจะมีปลูกหอม ปลูกหอมแดง หอมหยังนี่นะ เปิ้นก็เอาไม้เข้าปัก แล้วเอานี่ไข่ ไข่ตี้ตอกเอาไปทอดไปนี่เรียบร้อย เอาใส่ไม้ปัก นี่ก็คือสิ่งตี้ทำกั๋นมาตั้งแต่โบราณกาล ญาติโยมนะ แต่เฮาจะไปกึ๊ดว่าปะเลอะตุ๊ลุง ต๋ามกาดต๋ามลีนี่ปะเลอะ เฮาจะไปปลูกไปฝังหยังเป๋นก๋าน อันนั้นก็แหมอย่างนึ่ง แต่ว่าก๋านตี้เฮาได้ทำงานของตนเองนี่นะ ทำงานของตนเองมันภาคภูมิใจ๋ ญาติโยม ภาคภูมิใจ๋ สิ่งใดตี้เฮาได้ทำ ได้ปลูกได้ฝังขึ้นมา มันออกดอกออกผล มันภาคภูมิใจ๋ ตี้หน้าอนุสาวรีย์ครูบาเจ้าศรีวิชัย ข้างก๋ำแปงเนี่ยจะมีห้อมนึ่ง อันนี้เอาไว้ปลูกนะ ตี้บนวัดพระพุทธบาทอุดม เอาไว้ปลูกผักไม้ไส้เครือ แล้วก็มีมะม่วง ญาติโยม มะม่วงนี่สูงเกือบจะ 3 เมตรละ หน่วยนัก หน่วยนัก หลุมลู่หลุมลูด หน่วยนัก นี่เป๋นธรรมชาตินะตี้เกิดขึ้น แล้วก็ยังเอาลิ้นจี่พันธุ์ดีมาปลูก แล้วก็ยังเอาทุเรียนทดลองปลูกสักสามต้นสี่ต้น เฮาก็มีโอกาสได้ไปเยี่ยมไปใจ๋ เดินไปเดินมา ผ่อกอยหื้อน้ำหื้อท่า และสิ่งตี้ออกมาจากธรรมชาติ คือบ่าแคว้ง บ่าแคว้งกุลา กับอันนี้ญาติโยม กับบ่าเขือแจ้ มันออกขึ้นมาเองนะ พริกนก พริกแต้นกนี่ออกขึ้นมาเอง และกอมก้อดำ หรือกะเพราเนี่ยก็ออกขึ้นมาเอง ก็เวลาผู้ตี้จะไปทำความสะอาด ไปถกหญ้าหยังหญ้าหยังก็ต้องระมัดระวัง นี่ก็บอกคือผู้ตี้ดูแลสวน แต่บ่ใจ้สวนหยังล้ำเหลือ สวนคายง่อม คายง่อมเนี่ย ป้อง่อมเน่อ แม่ง่อมเน่อ เฮาจะต้องมีกิจกรรมทำนะญาติโยม มีกิจกรรมทำเพื่อหายง่อม หายเหงา หายเศร้า หายโศก คนเฮาจะต้องเคลื่อนไหว เคลื่อนไหว ยิ่งเฮาเป๋นผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา เฮามาเมาหลับเมานอนจุกอยู่ บ่เคลื่อนไหว บ่ออกก๋ำลังก๋ายแต่ประก๋านใดเนี่ย มันอายุจะสั้นขึ้นมา เปิ้นหื้อแอ็คทีฟ แอ็คทีฟนี่คือโลดเล่นเต้นอยู่ โลดเล่นเต้นอยู่ ตางบ้านเมือง เปิ้นก็มีกลุ่มต่างๆ กลุ่มฟ้อนเจิง กลุ่มฟ้อน กลุ่มเอ็กเซอร์ไซส์ ออกก๋ำลังก๋าย ต๋อนมะแลงนะ ต๋อนมะแลงนี่ก็มีเวลาสัก 3 โมง 4 โมงก็ไปออกก๋ำลังก๋ายสักชั่วโมงนึ่งนะ เมื่อเจ๊า เมื่อเจ๊านี่ก็อาจจะเดินไปเดินมาออกก๋ำลังก๋าย ไปกาดไปรี นี่เป๋นก๋านออกก๋ำลังก๋าย ถ้าเฮาไปประเทศจีนหรือประเทศเวียดนามนี่ โอ้ ผู้เฒ่าผู้แก่ ป้อแม่ศรัทธา ใส่เตี่ยวโย้ง ใส่เสื้อผ้าแขนบอก มาลำมวยเจ๊ก ลำมวยเก๊ก ลำมวยจีน ออกก๋ำลังก๋ายเคลื่อนไหว ก๋านก๋ำลังก๋ายตี้ออกคือก๋ำลังก๋ายตี้ได้ ญาติโยมนะ เฮาจะไปเมาหลับเมานอนซบเซาเหงาอยู่เนี่ย ก็ได้หันเปิ้นลงลายว่า ตุ๊เจ้า เนี่ย คนเฒ่าเนี่ย ก็ยังมีโอกาสได้ไปเต้นนะ ไปเต้นออกก๋ำลังก๋ายกับคนหนุ่มคนสาวคลายเครียด นี่บ่ผิดนะ บ่ผิด บ่ผิดศีล บ่ผิดธรรม เฮาไปเต้นไปหยังออกก๋ำลังก๋าย เอ็กเซอร์ไซส์ นี่ญาติโยมนะ คือออกก๋ำลังก๋าย แล้วก็ปลูกฝังพืชพันธุ์ธัญญาหาร ผักไม้ไส้เครือของตี้บ่จ๋ำเป๋นจะต้องไปซื้อต๋ามท้องตลาด เฮาปลูกเองทำเอง ตะไคร้ จักไคร้ ขิงข่า อะหยังปลูกฝังไปเต๊อะ ญาติโยม หื้อมันพร้อมสรรพ หื้อมันพร้อมสรรพ อันนี้ก็เป๋นห่วงเป๋นใยก๋านอยู่ก๋านกิ๋นก๋านดำเนินชีวิตของเราและต้านตังหลาย เฮาก็จะต้องสร้าง วันนี้วันเสาร์เน่อญาติโยม วันเสาร์นี้หลวงพ่ออยู่วัด ก็จะได้นำไหว้พระสวดมนต์ในประจ๋ำวันเสาร์ ส่วนฆราวาสญาติโยม อย่างแม่จงดีนี่เป๋นหัวหน้าปฏิบัติธรรม เปิ้นจะไปกับชมรมธรรมรักษา ไปตานเตียนหลายอำเภอหลายจังหวัด ไปทัศนศึกษา แต่คนตี้อยู่นี่ก็เจิญเน่อ เจิญทางวัดก็ได้เตรียมสำรับกับข้าว น้ำชงน้ำชากาแฟ เลี้ยงดูญาติโยม มาวัด มาก่อนเวลาก็จะไปอยู่ดาย ปั้นวัวปั้นควาย เก็บเช็ดถู ทำความสะอาด นี่เป๋นหน้าตี้ของเราชาวพุทธทุกผู้ทุกคน ตี้จะได้พึงทำ เป๋นก๋านถวายตานร่างกายจิตใจ๋ แล้วก็จะได้ไหว้พระสวดมนต์ เจิญญาติโยมเน่อ พบกั๋นตี้วัดวันเสาร์วันนี้ ก็ประมาณสักเกิ่งวันน่ะ ญาติโยม 11 โมงเกิ่งก็เสร็จพิธี เฮา 9 โมง 9 โมงเกิ่งนี่ก็เริ่มทำพิธีไหว้พระสวดมนต์แปล เจิญจวนญาติโยมสาธุชนทุกท่านตี้เกยไป ไปวัดไปวาก็ทำเป๋นกิจวัตรกิจกรรมอันสำคัญทุกวันเสาร์ วันนี้ได้มาปะมาปบญาติโยมท่านสาธุชนตังหลายก็จะเอาสารธรรมรอยธรรม วันนี้เอาเรื่องของมดแดงแมลงป่อง เรื่องของมดแดงแมลงป่อง อันนี้มันเป๋นจาใดเฮาก็ฟัง สักวายกย่องมดแดง มีอยู่ต๋อนนึ่งว่า มดเอ๋ยมดแดง เด็กเล็กเรี่ยวแรงแข็งขัน อันเรี่ยวแรงของมดที่ว่านั้นอยู่ที่ป๋ายก้นของมัน แมลงป่องที่ว่ามันมีพิษร้าย ก็มีอยู่ที่ป๋ายหางของมัน สัญชาตญาณงูเห่าที่ว่าร้าย ก็มีตี้เขี้ยวเต้าอั้น ผู้ใดใจ๋กล้าจะลองจับตี้หาง หรือตี้หัวของมันเล่นก็ยังได้ ถ้าบ่ถูกตรงที่มีพิษแล้วก็เป๋นว่าอันปลอดภัย แต่ชาติทรชนคนชั่ว พิษของเขามีอยู่ทั่วตั๋ว หน้าต๋ายิ้มแย้มและอาจจะมีความหล่อเหลาเอาก๋านงดงาม ปานดังเทพบุตร ถ้าจะอู้เถิงก๋านแสนสุภาพอู้จ๋าไพเราะเหลือเกิน แต่สันดานชั่วของเขาซ่อนอยู่ภายใน ทำหื้อใผต่อใผหลงรักหลงนับถือโดยสนิทใจ๋ ต่อเมื่อใดมันพิษร้ายของเขาแสดงออกมาหื้อเห็นแล้ว คนตี้คบค้าสมาคมตวยก็จะได้รอยแผลอันแสนจะเจ็บแสบไว้ในใจ๋ ทำหื้อปวดเสียยิ่งกว่าพิษของสัตว์ตี้มีเขี้ยวเล็บงาใดๆ ทั้งหมด มดแดงแมลงป่องไว้ผิดทาง งูจะเข็บผิดวางแห่งเขี้ยว ทรชนทั่วสารพางค์ผิดอยู่ เพราะประพฤติมันเกี้ยวเกียงร้ายแกมดี อันนี้เป๋นโคลงกลอนโรคกนิษฐ์ฝากไว้หื้อแก่ญาติโยมว่าคนเฮาเนี่ย มันมีพิษกว่าสัตว์ตังหลาย สัตว์ตังหลายมีพิษเป๋นบางส่วน มีพิษเป๋นบางส่วน เจ้นมดแดงก็มีตี้เขี้ยวตี้ก้น แล้วก็แมงป่องก็มีตี้หาง แล้วก็งูพิษตังหลายก็มีตี้เขี้ยว ถ้ามันกัดมันเขี้ยวมันฝังพิษลงไป แต่นรชนคนเฮาเกิดมา มันมีพิษรอบตั๋ว ญาติโยมนะ พิษของคนเนี่ย พิษร้าย จิตร้ายใจ๋ร้ายเนี่ย มันรอบตั๋ว เฮาก็ต้องระมัดระวัง เปิ้นว่า คบคนให้ดูหน้า ซื้อผ้าให้ดูเนื้อ เฮาจะดูจริงๆ ก็ดูเถิงจิตเถิงใจ๋ ดูความไว้เนื้อเจื้อใจ๋ พิษของในจิตในใจ๋เป๋นจาใด บางคนนี่ หน้าต๋าหล่อเหลาเอาก๋าน ผู้หญิงก็สวยจดงดงาม แต่มันเป๋นพิษร้ายนะญาติโยม ทำหื้อคนเสียคนมากมาย อันจะต้องระมัดระวัง เจ้นใดเฮาบ่ฮู้จิตบ่ฮู้ใจ๋เนี่ย จะไปฟ้าว จะไปฟั่ง จะไปคบค้าสมาคมว่าดีเลิศประเสริฐ เพียงแต่ได้ยินกำปาก ได้หันหน้าหันต๋า เฮาก็ว่าเป๋นคนดีละเนี่ยญาติโยม อันนี้ผิวเผินนะ ผิวเผิน เพราะฉะนั้นจะต้องคบค้าสมาคม ฮู้ตึงนอก ฮู้ตึงใน บางคนตังนอกบ่งาม บ่สดใส ตังในตะติ๊งดง ตังในจิตใจ๋เนี่ยตะติ๊งดง จิตใจ๋เปิ้นงาม บริสุทธิ์ผุดผ่อง มีจิตใจ๋โอบอ้อมอารี ประกอบด้วยพรหมวิหาร เมตตา กรุณา มุทิตา อุเบกขาเนี่ย มีธรรมะของผู้ใหญ่อยู่ในจิตในใจ๋ บางคนรูปบ่สวยบ่งาม แต่จิตใจ๋เปิ้นงาม นะ งามตังตายใน แต่บางคนหน้าต๋าดี หล่อเหลาเอาก๋าน ผู้หญิงก็สวยจดงดงาม แต่ใจ๋บ่งาม ใจ๋บ่งาม มีพิษร้ายรอบตั๋ว ญาติโยม พิษร้ายรอบตั๋ว ต้องระมัดระวัง ต้องสังเกตสังกา เวลาคนมาอู้มาจ๋า ทักทาปราศรัย เฮาก็ฟัง ฮับทราบเกิ่ง ก็เอาไว้เหียเกิ่ง ญาติโยม เพื่อความผิดหวังต่างๆ อันนี้จะไปเจื้อหมด จะไปเจื้อว่า เออ เปิ้นหน้าต๋าดี จะไปเจื้อเปิ้นอู้ดี จะไปเจื้อว่าชาติตระกูลดี ถ้าเฮาบ่ได้คลุกคลี บ่ได้ดูจิตดูใจ๋เนี่ย จะไปเชื่อ จะไปถือว่าคนนี้น่าเชื่อ น่าถืออย่างนี้เป๋นต้น เพราะคนเฮานี่มีรอบพิษยิ่งกว่าพิษของสัตว์ร้ายตังหลาย นี่ฝากไว้หื้อแก่เป๋นข้อคิดสะกิดเตือนใจ๋แก่ญาติโยม เดือนนี้เป๋นเดือนมิถุนา เดือนมิถุนานี่สำคัญก็คือวันตี้ 17 18 เนี่ย เป๋นวันสำคัญของวัดพระพุทธบาทอุดม ปี๋นี้ทางก๋าน ทางเทศบาล ทางองค์การบริหารส่วนจังหวัด ทางวัฒนธรรมอำเภอฝาง พ่วงไปเถิงแม่อายไชยปราการ เปิ้นก็จะมาร่วมกั๋นจัดก๋านจัดงานเน่อ จัดก๋านจัดงาน บวงสรวง ถวายเครื่องเซ่นเครื่องไหว้ แก่พระเจ้าฝางพระนางสามผีตี้อนุสาวรีย์ อนุสาวรีย์หน้าวัดพระพุทธบาทอุดม เปิ้นก็เริ่มตั้งแต่วันตี้ 14 นะญาติโยม 14 15 16 17 18 นี่เป๋นวันสรงน้ำพระธาตุพระบาทจ๋ำลอง และก็อนุสาวรีย์ครูบาเจ้าศรีวิชัย พระเจ้าระแข่ง อันนี้เปิ้นจะเป๋นงานไหว้สา ไหว้สาในงานเทศกาลสรงน้ำ ประเพณีของวัดพระพุทธบาทอุดม นี่ก็ขอเชิญชวนญาติโยมได้ร่วมด้วยช่วยกั๋น วันตี้ 19 มิถุนา เฮาก็จะได้ปากั๋นไปวางศิลาฤกษ์ตี้จะได้สร้างตี้ประทับของพระพุทธรูปปางพระนอน ปางปรินิพพานตี้เมืองกุสินาราจ๋ำลอง พุทธมณฑลจังหวัดเชียงใหม่ บ้านโทกเสือ อำเภอดอยหล่อ นะ ญาติโยมนะ ถ้าเฮาไปเฮาก็จะได้ไปฮ่วมบุญฮ่วมกุศล บริจาคหื้อฮอมกั๋น เฮาบ่ได้ตอดผ้าป่าแต่ประก๋านใด แต่เฮาก็จะบริจาคหื้อฮอมเป๋นต้น เป๋นต้นจากต๋ำบลต่างๆ จากอำเภอฝาง แม่อาย ไชยปราการ และก็ญาติโยมบริจาคหื้อฮอมนั้น ก็จะมีของกำนัลปั๋นฝาก ของนี้ได้มาจากตี้ไหน ได้มาจากอินเดียเน่อญาติโยม เป๋นใบโพธิ์ เป๋นพุทธเมตตา เป๋นรูปภาพตี้สวยจดงดงาม เปิ้นจะได้มาแล้วบางส่วน แล้วก็จะได้แบ่งไปเป๋นสามอำเภอ อำเภอฝางจุดนึ่ง เพื่อคือบริการแก่ศรัทธาญาติโยม อำเภอไชยปราการแหมจุดนึ่ง วัตถุมงคลตี้จะได้แบ่งไป แล้วก็อำเภอแม่อายจุดนึ่ง ตี้จะได้แบ่งไปเป๋นของกำนัลปั๋นฝาก ตี้เฮาบริจาคหื้อฮอมนี่ก็ติดต่อเจ้าคณะอำเภอเน่อ กองงานเลขา เจ้าคณะอำเภอฝาง แม่อาย ไชยปราการนี่ญาติโยม เพราะว่าเฮาใจ๊ทุนนักเน่อ ตี้จะแป๋งพุทธมณฑลตี้เมืองกุสินาราเนี่ย ประมาณหลาย หลายล้านบาทนะ ประมาณ5-6 ล้านบาท อันนี้ก็แจ้งหื้อญาติโยมต้านสาธุชนตังหลาย เสาเข็มเน่อญาติโยม ใผจะมีหลักมีชัย เป๋นเจ้าภาพเสาเข็มใหญ่ เสาเข็มใหญ่นี่ก็ 40 สี่เหลี่ยมนี่นะ สี่เหลี่ยมเนี่ย แล้วก็ยังลึกลงไปแผ่นดินนี่ก็เต้ากับเหล็กเส้นนึ่งเส้น เหล็กเส้นนี่ก็10 เมตรปอดีนะ 10 เมตร เหล็กเส้นนึ่งเส้น อันนี้เสาต้นนึ่ง ปู๋จากั๋นเนี่ย 12,000 บาทนะ ญาติโยม เป๋นเจ้าภาพเจ้าศรัทธา มี48 ต้น 48 ต้น บ่าเดี่ยวนี้ได้เกือบจะ10 กว่าต้นละ ก็เชิญชวนญาติโยมปอตี้มีอันจะกิ๋น เกาะกลุ่มรุมราเป๋นคณะก็ได้ เป๋นคณะเป๋นหมู่เป๋นจุม ฮับเสาเข็มสักเสานึ่ง เสาเข็มนี่เปิ้นจะได้แป๋งฐานก่อน ฐานตี้จะรองรับอาคารตี้ประดิษฐานองค์พระนอน ปางปรินิพพาน และก็อาคารเจดีย์ตี้จะบนเสาเข็มเนี่ย ญาติโยม เฮาก็ต้องมีเสาเข็มเป๋นหลักเป๋นชัย เพราะว่าตี้พุทธมณฑลจังหวัดเชียงใหม่ เป๋นดินใหม่นะ ญาติโยม เป๋นดินใหม่ แผ่นดินมันก็บ่ใค่แน่นหนาเต้าใด ต้องฝังเข็มเสาเข็มก่อน ใผจะมีหลักฐานอันมั่นคง ก็เป๋นเจ้าภาพนะ เจ้าภาพ วันตี้ 14 นี่จะได้ประชุมเจ้าอาวาส เจ้าคณะตำบลทุกวัด ตี้วัดพระพุทธบาทอุดม เพื่อเตรียมความพร้อมตี้จะไปวางฤกษ์วางชัยตี้พุทธมณฑลจังหวัดเชียงใหม่ เสาเข็มใผจะเป๋นเจ้าภาพก็ได้เน่อ ได้ แล้วก็ไม้มงคล ปอยังมีอยู่เน่อ ไม้มงคล แล้วก็อิฐมงคลนี่ชุดนึ่ง 1,520 บาท พร้อมด้วยแผ่นดวงฤกษ์ แผ่นดวงฤกษ์นี่ก็ญาติโยมก็จะได้เขียนจื้อเขียนนาม เอาลงในแผ่น แล้วก็ไปวางในหลุมศิลาฤกษ์ ไม้มงคลเฮาก็จะได้เขียนจื้อเขียนนามของผู้คนของคณะ ตอกลงในหลุมมงคล อิฐมงคลก็จะได้ปูไว้ เสร็จแล้วก็เปิ้นจะได้วางแผ่นศิลาฤกษ์ในวันตี้ 19 เวลาบ่ายโมง39 นาที โดยได้อาราธนาพระเดชพระคุณพระธรรมเสนาบดี เจ้าคณะภาค 7 เจ้าอาวาสวัดดอยสุเทพวรมหาวิหารไปเป๋นองค์ประธาน อันนี้ก็แจ้งหื้อญาติโยมต้านสาธุชนตังหลายมา ณ โอกาสนี้ วันนี้รายการธรรมประทีปส่องตางได้มาปะมาปบญาติโยมต้านสาธุชนตังหลายก็พอสมควรแก่กาลเวลา เวลา 9 โมงนี่ก็ได้มาปะมาปบกั๋นเน่อ เฮาจะได้ไหว้พระสวดมนต์ประจ๋ำวันเสาร์ทุกวันเสาร์ ขอโอกาสนี้เวลาหมด หมดเวลาก็ขออำลาพาจาก จากญาติโยมต้านสาธุชนไป รายก๋านธรรมะประทีปส่องตางต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร